예, 그리고 합니다. 네. 자, 저희가 바로 이제 소고기를 먹고 한 20분 정도 이제 시간을 두고 온 데가 바로 이제 서오릉이라는 네. 곳인데, 고향하고 이제 은평구 이제 넘어가는 그 고개예요. 네. 여기서 넘어가면 이제 바로 이제 은평구인데. 제가 스타필드 갈 때 여기를 넘어오죠. 그래. 네. 맞아요. 예. 그래서 이제 여기가 신호등 장작구이라고 트럭 같은 거에서 이제 장작구이 하시다가 네. 돈을 벌어서 저쪽인가에 작업물 같지는 않지만 이렇게까지 네. 이렇게 화려하게 지어놓은 건 아니었었거든요. 그런 집이었는데 거기서 또 돈을 벌어가지고 네. 여기를. 그래서 이 땅이 지금 보세요. 네, 그래서 이제 규모가 대부분의 어마어마해요. 네, 규모가 이제 이 정도면 거의 기업이죠. 신도등 장작구 워낙 유명한 집인데 저도 좋아합니다. 그래서 여기 가서 동현이랑 맛있게 한번 먹어보도록 하겠습니다. 네. 자, 렛츠고! 렛츠고. 자, 파이팅 한번 해드려. 렛츠고! 렛츠고. 뭐야? 꼬치 먹을까요? 아니면 저 먹을까요? 장작구이하고 아니면 장작구이만 먹어보죠 일단. 아니 그래도 뭐 2개 정도 시켜야 되니까. 장작구이하고 뭘 이렇게 먹는 게 좋을까? 막국수하고 이렇게 장작구이 이렇게 싸서 드시면 아, 장작구이하고 막국수. 닭발은 어때? 닭발 괜찮아요? 닭발도 괜찮지. 아, 그래요? 그러면 저희가 한 마리 하고 어, 어. 닭발도 하나 시키고 어. 막국수 하나 시키면 되지. 그래, 그렇게 해서 이제 네. 논아 먹는 걸로 하고. 너무 많아요? 아니, 많아요? 너무 많죠? 네, 너무 많아요. 작은 아이에 막국수를 한번 먼저 드시고 네. 부족하면 닭발도 그래. 네. 근데 여기 있잖아요. 위치를 옮겼죠. 저쪽에서 이쪽으로. 더 위에서 이쪽으로 왔어요. 원래 장사는 얼마나 하신 거예요, 위에서는? 거기서 참 잘 됐죠. 위에서 하신 지는 얼마 되신 거예요? 항상 꽤 오래됐죠. 아, 그럼 차로 하신 것까지 시작하시면 얼마 되신 거예요? 꽤 오래됐죠. 그러니까 원래 이제 차로 국도 같은 데서 하시다가 돈 모셔가지고 위에 이제 저 위에 쪽으로 갔다가 다시 그래. 아, 그렇게 되신 거구나. 아니, 많은 분들이 이제 사실 이제 그 음식점의 어떤 역사에 대해서 또 많은 분들이 좀 관심을 가지시더라고. 아, 예, 알겠어요. 그래서 얘기하는 건데. 역사가 깊은 곳이군요. 꽤나 이제 깊은 곳입니다. 예. 네? 20분이요? 아, 원래 20분 기다려요? 닭이 많이 밀렸다고? 알겠습니다. 뭐 기다리도록 하겠습니다. 예. 그럼 제가 좀 탐방을 좀 하고 오겠습니다. 정보를 한번 캐내고 오겠습니다. 이야, 대단하네 정말. 이렇게 해서 몇 분 도는 거예요? 1시간. 1시간 돌아요? 센불로. 아, 센 불로 1시간. 아, 그러니까 이게 초벌. 네. 아, 그래서 좀 이제 익힐수록 이제 올라가는 거예요? 네네. 아하. 아, 그래서 여기다 이제 불판을 해서 해갖고 나오는구나. 아, 요게 아이디어네. 아, 알겠습니다. 예. 얘기 들어봤더니 이게 닭을 저기 장작에다 이렇게 익히는 게 1시간 걸리네. 1시간? 응. 그래. 알았어, 그럼. 자, 그럼 여기 하나 먹읍시다. 네. 자, 닭꼬치 하나 이제 이게 뭐 제 와서. 생각에는 매운맛. 이게 매운맛? 예. 그 다음에 이게 데리야끼 맛이구만. 그래요. 반반이네. 닭꼬치. 예. 닭꼬치 한번 먹어보도록 먹어볼까요? 하겠습니다. 예. 냉정하게 평가하겠습니다. 냉정하게. 매워. 매워. 매운 거 못 먹죠? 네. 나랑 똑같네. 이거 한번 먹어봐요. 우리가 이제 2개 다 먹을 수는 없으니까. 자, 데리야끼. 이거 맛있다. 그래요? 그러니까 닭 맛에 좀 집중을 해야 돼. 닭 맛에. 지금 매워 집중이 안 돼. 그래? 맛있네, 뭐. 맛있어. 닭꼬치 부위가 뭐예요, 이거? 닭 가슴살이에요? 아, 그래. 가슴을 여기서 그럼 저 손질하는 거야? 양념만 해서. 아하. 아, 알겠습니다. 예. 나오네. 나와요? 뿌릴까요? 아, 닭발이구나, 닭발. 아, 닭발도 맛있겠다, 근데. 닭발도 맛있을 것 같아. 근데 뭐 닭발은 먹으라만 하지 뭐. 너가 매운 거 안 먹는데. 닭발 매울라나? 맵지. 당연히 맵지. 불닭발이니까 맵겠다. 나는? 아니야. 뭐야? 매우면 이걸 해서 드시고요. 네. 아니. 아니 아니. 아드님을 해서 내가 아, 괜찮아. 고맙습니다. 예. 아니, 이거를, 와. 매워? 안 매워. 안 매워? 약간 그 불맛을 내서 진짜 맛있네. 맛있어? 맛있어. 먹어보세요. 닭발 진짜 오랜만에 먹는데 불맛이 진짜 난다. 불맛이 나죠? 엄청 맛있어. 그러니까 맛있으니까. 이제 닭발이 이제 한신포차식으로 해가지고 약간 이렇게 찌개처럼 같이 국물 있는 조림. 조림이 있는데 저는 이제 너무 매워서 못 먹고요. 저는 이런 목배 닭발, 정혜도 그렇고 저도 그렇고 이제 매운 걸 못 먹는데 그렇게 맵지 않습니다. 근데 대신에 불맛이 있어가지고
약간 화끈한 느낌이 있지. 매력이 있고요. 그리고 이제 조금 매운 걸 좋아하시는 분 여기 이게 소스를 주시네. 그러니까요. 발라 먹으라고. 우리 동현이는 올해 새해 목표가 뭐예요? 저요? 저는 저는 사실 그 작년에 이제 아니, 제가 뭐 물어보놓고 뭐 그래, 얘기해요. 물어보는 거야. 새해 목표가 어떻게 돼? 그냥 간단하게 지금 당장 생각나는 거는 몸무게 75kg. 건강검진도 한번 받아보고 싶고요. 올해. 받아. 네. 그냥 받으라고 그랬잖아. 통장에 1억 모으고 싶고. 그러면 열심히 일해야지. 아니 뭐 목표 말하면서 뭐 하나하나 다 따져. 일단 들어봐줘. 알았어. 작년에 했었네. 작년에 목표 했었구나. 아 스케치북. 그거 보면 되지 유튜브로. 봐봐봐. 아 나한테 바라는 걸 썼네. 규칙적인 의료행위 이게 하네. 하고 있잖아. 그리고. 의도적인 건강식 그래, 그러네. 하네. 왕성한 창작 방송 활동. 근데 이때보다는 지금 창작 방송 활동이 좀 늘었어. 그러네. 어느 정도 좀 지켜지고 있네. 그러네. 건강하고 사랑하기. 그거는 예. 포괄적이고 괜찮네. 그리고. 지금처럼만 살기. 예를 들어 자기 관리. 그런 거. 방송에서 사태질 줄이기. 그래? 예. 사실 많이 줄었는데, 그럼 다 지킨 거네, 우리는. 다 지킨 거야. 아니 이거 판단은 여러분들이 하는 거죠. 그러니까. 아이고, 야, 이게 닭이 나오네, 닭이 나와. 와, 예. 감사합니다. 아이고, 이거 보세요. 야. 캠핑장 냄새가 나. 장작된. 여기 있잖아요. 제가 좀 말씀을 드리는데, 닭을 20분 돌리잖아. 이 집만의 아이디어가 뭐냐면, 돌리고 난 다음에 그 옆에서 이 불판을 계속 떼고 있어. 불판을 달궜다가 그 위에 있잖아요. 밥 있지. 또 밥. 밥을 올려놓고 거기다 얹는 것 같아. 요거 먹은 다음에 누룽지가 또 예술이야. 자, 어떻게 먹어야 되는 거예요? 뭘 어떻게 그냥 먹으면 되지. 이렇게 먹는 건가? 그럼 이거 뜨거우니까 이거 손으로 못 들고. 역시 이 닭은 뭐라 있어요. 맛있네. 어때? 닭을 먹어도 자괴감이 별로 안 들고. 자괴감이 안 드는 게 뭐야? 닭 먹으면서 자괴감 드는 건 뭐야? 치킨 먹으면서 왜 오늘도 치킨 먹었다 라면 먹었다 이런 거 있잖아요. 그런 거. 네. 야 근데 살이 진짜 녹아. 약간 크리미해. 그리고 또 이게 또 먹기 좋게 손질을 딱 해가지고 이렇게 젓가락으로. 껍질이 예쁘네. 어때? 맛있죠. 와. 야, 드세요. 여기 있어요. 먹어. 75kg 만들려면 먹어야지. 저도 올해 이제 그 목표를 말씀드리는데, 제가 이제 작년에, 지금 있잖아요. 우리나라, 골프 채널 중에서 저희가 이제 구독자 제일 많습니다. 제일 많았던 게 이제 심장 골프라고 있었는데, 그걸 저희가 눌렀어요. 진짜요? 네, 얼마 전에. 작년에 이제 이루고자 했던 그 목표를 이뤘습니다. 그래서 좋은 유튜브 채널 하자. 그리고라, 프라철, 그리고 이제 퍼프이 골프 다 잘 되고 있고 해서 올해 공중학 프로 중에서 이제 조금 괜찮은 프로그램 하나만 했으면 하는 게 이제 저희 목표고, 이제 대신 이제 건강하고, 그리고 즐겁게 일하는 게 제 목표죠. 제가 초등학교 때 이후로 그러니까 초등학교 때 돈을 많이 벌었잖아요. 근데 그때 난 내 통장을 보질 못했어. 00000 찍혀 있는 게. 근데 그 000 찍혀 있는 게 기분. 아이고 우리 시켰구나. 맞다. 야 양배추가 그냥 맛있겠네, 이거. 깜짝깜짝 올라가 있네. 고맙습니다. 초등학교 때 이후로. 아니 그 0000 그 통장에 찍혀 있는 게 난 그 기분 좋은 걸 몰랐단 말이야. 그때 봤었을 텐데 내 통장을. 근데. 그러니까 올해 1억을 벌면은 그러니까 모을 거야. 1억을 그냥 버는 건 버는 건데 모을 거야. 모을 거라고. 네. 그러면 제가 그리고라 통해서 공개하겠습니다. 000 네. 그리고 제가 그 기부를 한 적이 한 번도 없는데 그 1억을 모으면은 10%는 꼭 기부하려고. 1000만 원을? 네. 1000만 원 너무 많지 않니? 아니. 100만 원만 해라. 아니. 그게 씀씀이가 또 그렇게 돼야 사람이 또 일이 들어오고 그러는 거라. 그래? 그래? 잘 됐다고. 그게 올해 목표입니다. 동현 씨, 네. 그거 있잖아. 밥을 먹어요, 밥. 야 이거 그냥 이게 아주 이게 포인트예요. 인삼으로 추정되는 한방 성당 느낌도 납니다. 약밥 같이 해서. 완전 약밥이네.
위에는 꼬들꼬들하고 그냥 잘 지어진 밥인데 밑에가 바삭바삭하잖아. 그래. 밥에서도 겉바속촉을 느낄 수가 있어. 그래요? 아. 네. 젓가락을 자 이렇게 해서 그 양배추 좀만 더 주실래요? 양배추를 네. 막국수 먼저 궁합을 보세요. 어때? 그냥 궁합적으로는 최고죠. 막국수랑 고기는 사기니까 원래. 여러분들이 아는 그 맛인데 일단 애초에 이게 너무 맛있어가지고 근데 우리 저 동현이가 닭집에 와서도 많이 분발을 하네. 맛표는 많이 잘하네. 고기는 너무 조금 먹었어. 그래? 응. 아니 세 점 먹고 한 점씩 먹고 끝났는데 뭘 뭐해 거기서. 근데 거기서 또 그렇게 했기 때문에 이렇게 네가 맛있게 먹을 수 있는 거야. 근데 진짜로 밥이 맛있죠? 진지하게 어. 이게 맛있어. 밥이 맛있죠, 밥이. 밥이 맛있어. 어쨌거나 이제 제가 이제 그 작년에 이제 동현이한테 바랬던 게 그래도 비교가 딱 이렇게 지켜줘서 확실히 그런 것 같아요. 애들한테 잔소리해봤자 이게 소용이 없는 게 지가 느껴야 돼. 요즘은 진짜 제가 뜯어 말릴 정도로 운동을 합니다. 그래서 뭐 비타민 같은 것도 챙겨 먹고 이래서 제가 아주 너무 기분이 좋습니다. 올해도 이제 그렇게 이제 몸을 잘 챙기고 대신 이제 운동을 무리하게 하지 말고 피부 관리 좀 하고 그리고 그래서 작년에 이제 힘이 어떤 그 제2의 어떤 약간의 어떤 전성기까지는 아니지만 약간의 어떤 본인의 어떤 존재감. 그래서 올해 어쨌든 간에 그래도 멜론 차트 한 50위 안에 좀 드는 그런 거 말하지 마세요. 상업적인 어떤 노래를 네, 그런 건 아니야, 아니고. 내가 그냥 바램. 바램. 바램이고 공중파에서 예능을 좀 고정적으로 해서 역시 옛날에 그 동현이가 예능 신동이었구나 라는 것을 좀 다시 한번 좀 보여줬으면 하는 그런 또 바람이 있습니다. 오케이. 뭐 어렵지 않은 거예요. 그래. 저도 항상 바라는 바고 그거는. 저는 알겠어요. 뭐예요? 네? 저는 생각을 해봐야 되는데 일단은 저는 일단 좀 좋은 프로그램을 좀 짧고 굵은 거 한 3-4개 정도만 했으면 좋겠어요. 내가 네. 짧고 굵은 거 그러니까 오래 갈 건데 아빠도 녹화해서 즐길 수 있고 아하. 시청자들 반응도 좋은 그래. 그런 프로그램을 이렇게 쪽집게처럼 잘 골라서 그리고 이제 탑급 MC답지 않게 센세이셔널한 시도를 많이 하고 있다 생각을 해요. 유튜브 채널도 3개나 운영하고 있고 네네네. 그래서 올해도 그런 각이 좀 보인다면은 기회를 엿보다가 그래서 그렇게 감을 꾸준히 이렇게 유지하시면서 이렇게 정상에서 오래오래 머무셨으면 좋겠다고 그래요. 네. 그게 제 바람입니다. 예. 네, 건강을 위해서. 아유, 네. 예, 고맙습니다. 자, 그럼 뭐 총평을 좀 하도록 하겠습니다. 그 장작구이 하는 데가 이영재 씨가 옛날에 소개한 데 있었어요. 대학로에 있는데 네. 거기하고 맞먹을 정도로 굉장히 유명한 집입니다. 네, 근데 저는 뭐 여기 인연을 맺은 지가 벌써 한 뭐 5, 6년 됐습니다. 그래서 겉은 정말 바삭바삭, 안은 또 양념이 또 이렇게 자연스럽게 들어가고 그리고 밥이 정말 맛있습니다. 그래서 아주 든든하게 한 끼 때울 수 있는 그런 곳이었다. 예. 진짜 저도 밥이 너무 히트라고 생각을 해요. 겉은 진짜 그냥 잘 지어진 밥인데 저는 밑에가 바삭바삭해가지고 그 씹는 맛이 뭔가 식감이 너무 좋았고 닭도 말할 거 없이 향도 너무 좋고 맛있게 먹다 갑니다. 네. 그리고나 10만원 향해서 달려가고 있습니다. 자, 그리고나 최고예요. 구독, 좋아요 눌러줘요.